매일 항상 여기서 피다 너가 거기 서 있는 동안에도 역시 난 머무르던 시간 언제나 감나라 사과나라 말도 많아 어느 정치가 이 연설처럼 할 말도 많아 주저리 주저리 열린 열매처럼 사공도 많은 듯 하지만 이 자리에 서 있는 건 뮤지션 첫사랑 결정을 가지고 다시 선 우리는 뮤지션 허나 언더그라운드 어디 가서 얘기하게 되면 내가 랩을 시작한 그 후면요 모든 것이 다시 원점 되시 또다시 소기 예 경기기란 속담의 장면 됨에 한편만 묻은 게 가 겨 묻은 게 욕하는 것도 아니고 내가 겨 묻은 게 도 아니고 어차피 실력이 안 된다 내게 말하는 건 역시 이해할 수 없는 우스운 소리 시작할 끝은 항상 같은 출발점 주의할 건 세상 영원한 건 없다는 건 기본인걸 그거 아는 걸 사람들이 보여준 걸 작은 흥미인걸 신경 쓸 건 없다는 걸 지금보단 넌 더 빛나지 그때의 빛을 잃지 않길 바라는 내 맘이 남아있지 넌 분명 어제보다 더 잘 쓰길 바라는 가사도 있고 지난달 커팅한 비트가 마음에 들지도 않기도 하고 제로 걸러낸 부드러운 입자처럼 걸고 거는 숨금의 비트와 어이와 초락과 행동하는 양심과 고집스러운 한 길의 완성을 바라고 있음을 알고 있나니 내 존경은 그 위를 맴도 나니 이를 일커려 힙합이라 말하니 이곳이 바로... 시장 7 25% Stephan 생품 25%